堤上行三首，刘禹锡，唐代。酒旗相望大堤头，堤下连墙堤上楼。日暮行人争渡急，桨声幽闸满中流。江南江北望烟波，入夜行人相应歌。桃叶传情竹枝怨，水流无限月明多。春堤缭绕水徘徊，酒舍旗亭次第开。日晚出帘招孤客，柯娥大便落帆来。酒旗相望着在大堤的上头，堤下船连船，堤上楼挨楼。天色将晚，行人急忙争渡，桨声悠呀呀，船满中流。江南江北同望波浪江烟，入夜行人还对歌在江边。桃叶歌表达了爱情，竹枝词诉说着哀愁，水流和月光无穷无尽，恰似歌声中的情感绵绵。长堤弯弯曲曲，堤内水徘徊，酒舍旗亭一家挨一家的排开。傍晚时挑出杏帘儿招来顾客，高高的大船落帆靠岸停下来。